ও সোনারা, সোনারা, এ সোনারা, কই রে? দুলাভাই, তুমি বাড়ি? কিতার লাগি ডাকো? তোমারে তো ডাকছি না গো বুয়াই। আফজলর মা কই, মিসেস সোনারা? আফা মনে হয় বাথরুমো গোসল কররা। কেনে দুলাভাই? ও আচ্ছা, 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 আচ্ছা। একজনর হিসাব পাইলাম, গোসল কররা। তো আফজল কইছে? আফজল তো অনো তো আছলো। আফজল, আফজল রে। আচ্ছা, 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 ডাকার কাম নাই। কেউ যখন নাই, এক কাম করো, এনে হুনো, আমি কইতে। হ্যাঁ, দুলাভাই, কিতা? না, না, হুনো আমার কথা। হ্যাঁ, দুলাভাই, উবাইয়া মাতো না কেনে তে, ই কিতা লাগাইলায়? গরো, তোমার লগে আমার জরুরি কিছু মাত আছে। ইনো বইয়া মাতলে অইতো না, পালঙ্গো বইয়া বইয়া মাতবো নে। ছি, ছি, দুলাভাই, ইটা কিতা? আমি আফারে ডাকতাম নি। আফা গো। আফা, ও দুলাভাই, ইয়াল্লা, ইটা কিতা করো, দুলাভাই? দুলাভাই। ও দুলাভাই। আব্বা, ও আব্বা, কিতা অইছে বা? ও খালামণি, খালামণি। কিতা অইছে গো তুলনা? ও তুলনা। ও আব্বা, দেখো দুলাভাই, ইটা কিতা হালত লাগাইছইন রে গো? ও বাবা, কটাই মিয়া, ইটা কিতা লাগাইছো? ফেরতর ফুয়া পাগল অই গেছো নি? এই দরজাত কি করে? কুনু কথা নাই। সব কি হলো দেখি? এরে, দরজা খুলো, কিতা লাগাইছো তুমি? কেল্লা রে সোনা, তোমার জামাই দে ফেরত। তোর বাপরে ডাক দে রে ফুত, কিতা লাগাইলা? দুলাভাই, ইটা কিতা লাগাইলা? তোমার কাছে তো আমি ইটা ব্যবহার আশা করছি না। এরে, তোমার আফা আর আফজলর ভিতরে ডর হারাইবার লাগি ইখান করলাম। মানে কিতা? মানে খান আমি বারোইয়া হারলে গিয়া তুমি বুঝিলিবায়। তুমি একটু তা কও, আখতা ধরি তুমি ইতা করলায় কেনে? 6 মাস ধরি কইরাম তোমারে বিয়া দিলাইতাম। জামাইয়ে ছাড়ি দিছে তো কিতা অইছে? না, তাইন তান বইন বিয়া দিতা নায়, গাছো তুলিয়া রাখতা। ও আচ্ছা, আচ্ছা, আমি বিয়া বইলে না তুমি আমারে বিয়া দিতায়? ইতা কিতা কস? বিয়া বইতে নায়। বিয়া যদি না বসতে কটাই মিয়া বিয়া করবা কইলাম। দুলাভাই, ও তুমি কিতা কইলায়? আমি তোমার বইনর লাখান। বইন নায় হালি, আর হালিরে বিয়া করা যায়? জি না, এক লগে দুইও বইন বিয়া করিয়া রাখার জায়েজ নাই। কিতা মাতরে, দরকার লাগে তোর বুড়া বইনগুরে কটাই মিয়া তালাক দিবা। ও কইলাম, হ্যাঁ। দুলাভাই, ইতা কিতা কইলায়? তোমারে যেখান কইছি ওখান মনো থাকে। নাইলে খুব অসুবিধা অইবো। কিতা গো খালামণি, কিতা অইছে? কিতা গো তুলনা? আফা, আমার লাগি তুমরা দামান দেখো, আমি বিয়াত রাজি। দেখছো নি গো সোনারা বেটি, বাবায় নানি খালামণিরে মারছইন, বেটায় বিয়া করতো করি। না, না রে বাবা, আমারে মারছইন না। বইন, আর তোরে রাখা যায় না, তোরে বিয়া দিলাইতাম। ওই আফা, ঠিকউ কইছো। দুলাভাইরে কইও, একটা বালা দামান দেখিলিতা। ইলা তো আমারও জীবন যাইতো নায়, এর লাগি আমি রাজি অই গেছি। খালামণি, তোমার বিয়া অই গেলা, তুমি তো আমার মায়া করতা। বাগাবাগি করিস না, মারিলিমু লাঠি দি। যাও রে বাবা, আমি না করলাম বিয়া করতাম না, তুমি আমার কাছে থাকো, আচ্ছা। এ রে, বয়স আইছে 80-র গেছে, বুঝছো নি? মা মরার বাদ থাকি কইলাম, বাবা এখান বিয়া করিলাই। না, না, মাইনষে কিতা কইবো, তুমি যে বিয়া করতায়। গুলাম বাচ্চা, অখন তোমার বয়স 80-র গেছে আইছে, তুমি করতায় না, তে কে করতো? ছাড়ো রে বাপ, আমি বিয়া করতাম না। ওই, ওই, হুন্দালো ফু দিলে সু সু আর দুম দুমাইয়া। ও রে বাবা, না করলাম বিয়া করতাম না আমি। তুমি নিষ্ঠুর পাষাণ হইয়া কারে করছো বিয়া রে বন্ধু? আয়। ও চাচা, তুমি বলদ লইয়া কই রুয়ানা বা, বাজারো নি? দূর গুলামের ফুয়া, আমি বলদ না বে, আমি মতই বে গুলামের ফুয়া। রে বা, তুই আর ইগুতারে উছলাইস না, তুইও বেটা একবারে তো তলাত আত না দিয়া মাতলে তোর অয় না। আচ্ছা রে বা, যাইতায় কই? কইন্যা দেখাত লইয়া যাইতাম রে পুত, বুঝছো নি? কইন্যা একি দেখার আগে কইন্যার মা বাফাইন্তে বিয়া বাতিল করি দিলায়, বুঝছো নি? অখন যুদি এগু কইন্যা পাইলাম না নি, অখন আমার গুলাম বাইচ্চা করে, "ও আব্বা, আমি বিয়া করতাম না।" আরে বাবা রে, আরে বাবা রে, আমার চেসিস বডি কুনতা আছে নি? তো না, দেখো চাই। তে ইখান যুদি বুঝতে তে আগে করলে না, তুই সময় কইলাম বাবায় করিলাই না, অখন চেসিস বডি ঢুকাইরা নি গুলাম বাইচ্চা মারিলিমু। ও দেখ রে বাবা, এক অবস্থা। চিন্তা করো। ওরা আনাড়ি হুন, কুনু সমস্যা নি, সমস্যা অইলে বাইরে কানে কানে কইলা, ওবাদে হরিয়া গিয়া, বুঝছস নি? আমি তোর বাপরে বুঝাইমু নে। বাবা, তুরা ছাড়ো। ছাড়ো, ছাড়ো। কিতা করতে? ছাড়ো, তার কানার ইখান ছুটাইলাই। চিন্তা করা নি কত বড় কথা কয়, আমারে কয় আনাড়ি, এর লাগি কইরাম বা মাতে তাও আমারে ছুটাইলিতাম তার কানারি। অইছে তে, অইছে তে, অত বাড়াবাড়ি করিও না, হে তো বালা কথাউ কইছে। তুমি নানি শরমাও তে বাবারে কইলা, বাবা বন্ধুর মতো আছি, বালা ডাক্তার দেখাইমু নে নির্মলর গেছে গিয়া। ওই, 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 কইছইন কথা খারাপ নায়, বুঝছস নি? মতই দেখে ভাই আমার মুখে আছে। আমার কেউ নাই, মা নাই, বাপ নাই, বুঝছস নি? লাড়ার ভাই বুঝছা, আত্মীয় স্বজন কেউ নাই। ও ওটার লাগি আমার বিয়ার মাত কেউ মাতে না। ওই যে তোর বাপ থাকায়, মাথার ছায়া থাকায়, তোর বাপে মাতরা, বুঝছস নি? তাইন মরার আগে তোরে চাইরা বিয়া দিয়া মরতা, তোর বউগুতা দেখিয়া মরতা, বুঝছস? যে আমার কেউ নাই, ওটার লাগি বিয়াও করতাম পারলাম না, রাজি অই যা, ভালা অইবো। ও, আমারে ছাড়ো রে বা। কেনে? তারে মারতে নি? কুন্তা করতাম না, ছাড়ো আমারে। দেখি যাচ্ছে। চাইও না। এ বেটা, আমি যেন বিয়া করতাম, আমার শরম করে বে। ও, বুঝছি। বাপে জুরে লইয়া যেটা কি বিয়া করতা, আখতা রে ভাই, আখতা। আচ্ছা, আচ্ছা। ও মন্তাজ চাচা, তে হুনো বা, তার আচ্ছারও। ছাড়ো। তুমার ফুয়া মতইয়ে যেহেতু বিয়া করতো রাজি নায়, বুঝছো নি? তাইলে আমারে তুমি ধর্মর ফুয়া বানাইয়া আমারে নিয়াও কইনার লগে বিয়া দি দিলাও, বুঝছো নি? আমার বউ তুমার বাড়িত থাকবো নে। বাবু, আমি বাপ হিসাবে তুমার যুক্তি খানো চাচার পকেটো লইলাম, বুঝছো নি? অইলে তুমারে চাচায় দায়িত্ব লইয়া বিয়া এখান করাইমু নে, অইলে নানি অউ বিজাংরারে বিয়া খান করাইতে দেও চাচারে, বুঝছো নি? নাইলে বাপ হিসাবে কলঙ্কিনী বনি যিমু। ও বাবা, এক কাম করো, আমারে মুক্তি দিলাও, আমি যাইগি। কানো যাইতে? কানো যাইতে গিয়ে রে, লাঠি দিয়া একবারে গটা উল্টাইলিমু গুলাম বাচ্চা, একবারে হকল তানু কইরা হামাই যার বাদে বাপ দায়িত্ব পড়ি যিমু। বাপর তো একটা দায়িত্ব আছে নানি। এ মতই, তুই তো দেখরাম আসলে মন্তাজ চাচার ঘরো এক কুলাঙ্গার তুই, বুঝছস নি? মানষে বিয়ার লাগি কত পাগলে, এক বিয়া করিয়া চায় আরক বিয়া করতো, আরক বিয়া করিয়া চায় আরক বিয়া করতো, আরক বিয়া করিয়া চায় আরক বিয়া করতো। তুই পয়লা বিয়াত রাজি অইরে না, তাইলে তোরে মতই, হে, শরমাইলে অইতো না তোর ধ্বজ ভঙ্গ রোগ আছে। আব্বা, ওই যেন কইলে, ধ্বজ ভঙ্গ, ধ্বজ ভঙ্গ, ধ্বজ ভঙ্গ কিতা বাবা, কছাইন আমারে বুঝাইয়া। ও রে, তুমি বুঝতায় নায়, ওকেও তুমারে টানিয়া আনের, বুঝছো নি? তুমি তো বাবারে বতলাতে বেইজ্জত করাইরায়, বুঝতায় নায়। বিয়া করাইলে ঠিক অই যিবো। কেমনে যে টানিয়া আনে আমারে? ও গুলাম বাচ্চা রে, তুমারে এখন কিলা বুঝাইতাম, আমার নাই। বুঝাও। ইয়া মালিক, তুমার ইগু তো দেখিয়ার বা আস্তা একটা মাখাল। ইগুরে আটকে গুটে মাখালে বড়। আচ্ছা, হুনো মন্তাজ চাচা, এক কাম করো। ইগুরে লইয়া বাদে যাইবায়। এই গুলাম বাচ্চা। বাদে নির্মলর গেছে যাইবায়, বুঝছো নি? আগে যাইবায় সুকুমারর গেছে। গিয়া সুকুমারর যে জুয়াল আছে নি গরুর, ওগু তুলবায় তার কান্দো। তুলিয়া ঠেলাই ঠেলাই কম্বলো বাড়ি দিয়া, বিষ দুয়ারো বাড়ি দিয়া দিয়া লইয়া যাইবায় নির্মলর গেছে, বুঝছো? আনারে কইনা দেখানি। আচ্ছা, আচ্ছা, আচ্ছা। শুনিয়া যাও তো। কিতা? তার জন্য খালি উলি থাকে নি, বুঝতে আমার লাগে। তোর বেটা, আমি বিয়া করতাম না, আলি ভাই। কানো বিয়া করতাম না, লাত মারি। মারো, মারো, মারো। বিষ দুয়ারো, বিষ দুয়ারো। বিষ দুয়ারো মারো। ইয়া মালিক। আমরা কত মানুষ বুড়াইলে তোর সাইড আটুলা ওলা লাগি গেছে, আটটা হতো না, আটটা হতো না, ও বেটা ওকে বিয়া করছে আরো খান, এ বিয়া করে। হেই, হেই, হেই বেটা, আফজল, অনো খাড়াও চাই। কিতা বা মন্তাজ আলী? এই, আমার মতইরে দেখলে নি? না রে সোনা, দেখছি না। ই খবিছর ফুয়ারে তুকাও কেনে? এই, দূর দূর গাইল দিস না, কইছি দেখছস নি আমার ফুয়ারে? না রে সোনা, দেখছি না। আর মাতিস না, ও কইন্যা দেখানিত, বুঝছস নি, তারে লইয়া যাইতাম, হারামজাদায় নু কয় আমি মুততাম কইয়া বাগি যিতো পারে নি। ভালা অইছে রে সোনা, তুমারে ঠকছে। আর ইগুরে বিয়া করাইতায় কেনে গো, তার বয়স অই গেছে নি? হুনো আরুল জারুলর মাত রে, তুমার মান নানি বিয়া দেখছে, হে যুদি সময় মতো বিয়া করতো নানি, তে তুমার লাখান ফুয়া এগু থাকলো নে। ই, আমি তার ফুয়া অইতাম না, খবিছর খবিছ, তোমা বিয়া নি, আলু দি বাসা দি খাইমু নে। আমি অইলাম কটাই মিয়ার ফুয়া, কটাই বুড়ার। উলু ফুরার ঘরো উলু ফুরার মাত হুনো, আমারে গাইল দিলা, ও, কত বড় সোনা মাই। না, খানতাম না। মন্তাজ আলী বুড়া তো খুদ খাই। গেলে, গেলে, গেলে। ও মাই গো, মাই গো, মাই গো, মাই গো, গুলাম বাচ্চা, আল্লাহ রে বা, আল্লাহ রে বা। ও কিতা করলে বে গুলাম? ও সোনা মাই গো, আবার দিতাম রে কামড়। এই, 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 দাঁত বন্ধ কর। তোর ফুয়া বিয়া করে না, তে আমারে মারস কেনে, খবিছর খবিছ, এক কাম কর, তুই বিয়া করিলা। ইখান ঠিক কথা কইছস, অইলে ফুয়ায় তো মানে না, বুঝছস তুই, অইলে আমি কইন্যার বাড়ি জুয়াব কিতা দিতাম রে বা, শুনো, গুলাম বাচ্চা কামড় মারিলে ফুলাই ফালাই দিছ, কুত্তা। ইয়াল্লা রে সোনা, মন্তাজ আলী কিতা কয়? ও মন্তাজ আলী, তুমি কইন্যার বাড়ি কইলিছো নি, দামান লইয়া যেন যাইরায়? তে এক কাম করো, আমারে ফুয়া বানাইয়া লইয়া যাওগি, আমি পেট ভরিয়া খাইয়া আইমু নে। তে তো এক বালা বুদ্ধি বার করছস রে, আরুয়ার মাঝে এমনে দেখা যায় মগজ আছে বে, তে তো তোরে লইয়া যাইমু, কি আয় চাচার লগে। ইয়াল্লা রে সোনা, আমি ঢং করছি, আমি যাইতাম না। কিতা ঢং করছো ভাই? আও মে, না রে সোনা, আমি যাইতাম না। এই, এই, গুলাম বাচ্চা। আচ্ছা, খাড়া, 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 আমি রেডি অই যাই, খাড়া। রেডি হ, রেডি হ, রেডি হ। রেডি, যাইমু না নি? তুমি রেডি, গামছা ঠিক করো। আমি ঠিক করছি। ওই, এই, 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 গুলাম বাচ্চা, মাই গো মাই, আরুয়া অইলে এমনে বেলবেলে কিছু ঠিক আছে, কাম করে গুলাম বাচ্চারে পাইতাম কই। ওই, সোনারা, সোনারা, শোনো বই, গরম লাগে। ও, সোনারা। কিতা অইছে? হ্যাঁ? কিতা অইছে? ও বাবা রে, বাবা রে, বাবা। অত রাগ দেখাও কেনে? কিতা অইছে, সোনারা? ভুলি গেছো নি? কিতা কইরা গেছো? তে কিতা করতায়? বইনকে বিয়া দিতায় না, তো আমার দোষ নি? দুলাভাই, তুমি দামান দেখো, আমি বিয়াত রাজি। ও সোনারা, তুলনা ইতা কিতা কয়, হে? ও, ঠিক কইছে, তুমি দামান দেখো। দামান তো রেডি, খালি দিন তারিখ ফালাইতাম, বুঝছো নি? খালি যুদি তুমরা মত দিলাও। দামান কে? কার কিতা? দামান অইলো গিয়া, তুমি চিনবায় নি? চিনতায় নায়। আমরার টেনাই ভাইর ফুয়া মনাই। মনাই? ও পিচ্চি অগু নি? হো, হিদিন না কিতা দেখলাম তারে হাফ প্যান্ট পিন্দি হাটের। ও সোনা মাইয়া, অখান তুই দেখছত নি? অখনকুর হাফ প্যান্ট যেটা, ইটা অউ লঙ্গির ভিতরে পিন্দে। বড় অই গেছে, বেটা বনি গেছে। এরে গো, হেনু তুমার চাচা ডাকে। ও, ইটা গাউলুয়ে, এরে হুনো, অখন তো বাইর অই যিবো, সমস্যা নাই। কিন্তু দুলাভাই, তারে সবটা কইছো তো? হে আমার ব্যাপারে সবটা জানিয়া রাজি অইছে তো? হ্যাঁ? সবটা জানি শুনি মত দিছে। তুমি খালি আলহামদুলিল্লাহ খান কইলাও। তে আর ফাইনাল করিলাও। দুলাভাই, আসলে কথা ফাইনাল অইবার আগে আমি তার লগে একটু পার্সোনালি দেখা করতাম চাই। কুনু দরকার নাই, তিফিল বাইচ্চা, কিতা থাকি কিতা মাতবায় ডরাই যিবো। পার্সোনালি সব মাত বাসর ঘরো অইবো। এক কাম করো, তুমি ডেট ফালাই দেও। আচ্ছা, তে এক কাম করি, আমরার কইনা যে রাজি খান, তারে একবার জানাই দেই। হালাও, কিতা দিছিল, কিতা দিছিল। ও, ডাবেলও আছে। হ্যালো, মনাই নি রে? ওই, ও তোর বিষয়ে মাতছি। বুঝছস নি? তুই তো আবার বাইর অই গেলি রে বা। এই, খে, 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 খে। মনাই। এই চুরা বাইচ্চা, তুই কেনে বনো কেনে রে? কছাই। ভাইরে, বাপের আতন বাঁচার লাগি বড় কষ্ট করি ভাগিয়া আইছি। ও আল্লাহ, তুমার দুনিয়াত কত রঙ্গর মানুষ দেখলাম। কেউ বিয়া করতো না করিয়া বাপর আত থাকি বাঁচে, আর কেউর বিয়া ঠিক অওয়ায় খুশির ঠেলায় নাচে। কিতা, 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 কিতা কইলে বে মনাই স্যার? তোর বিয়া ঠিক অই গেছে নি বে? এই, কুনানো বে? হুন, আমার বিয়া কুন জাগাত ঠিক অইছে, কইনার বাড়ি কই, ইতা তোর হুনার দরকার নাই। তুই আগে আমারে ক উঠিয়া, বিয়া কেনে তুই করতে চাস না, তুই কেনে বিয়া করতে রাজি অস না? বিয়া কত বড় নিয়ামত একটা জিনিস, মানষে খুশিতে করে বিয়া, কিন্তু তুই কেনে রাজি অস না, অখান তার শানে নজুল ভাঙ্গিয়া ফই ফই করি আমারে কছাই। তোর কুন জাগার সমস্যা? ও মনাই রে, তোরে কিলা যেন বুঝাইতাম, বিয়ার নাম হুনলে আমার শরম করে, শরীল কাঁপে রে ভাই। আচ্ছা, হুন মতই। আমরার পুবর গাঁওর সদরুল চার ফুয়া কামরুল, এ তো অইলো গি আধ পাগল, প্রতিবন্ধী এর মাঝে। আস্তা দিন নাকেদি ফেনস পড়ে। যেমনে সদরুল চা উঠিয়া কইলা তান কামরুলরে বিয়া করাইতা, হে খুশির ঠেলায় গাছর আগাত উঠিয়া বই রইছে। হে, বিয়া করতো করি, পাগলে প্রতিবন্ধী বিয়া বুঝে, কিন্তু তুই তো বালা মানুষ অইয়া বিয়া করতে চাস না, কস শরম করে, তোর শরীলে কাঁপে। আমি নিশ্চিত শিওর আছি মতই তোর কুনু সমস্যা আছে, আমার কাছে তুই লুকাইস না, কইলা। কিতা কইলে মনাই? সমস্যা আছে। আমার সমস্যা নি? তে এক কাম করো, দেখ। দূর, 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 দেখ বে। দূর, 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 দূর। কিতা করো? তে কিতা করিবা? ও যেটা করো। আরে না। এই মনাই, বারে বারে খালি কস কিতার লাগি আমার সমস্যা, সমস্যা। তোরে কইলাম না আমার শরম করে, বিয়া করতাম না। তোর দরকার অইলে আমার ঘরে সহ বিয়া করিলা। নাইলে হুন, হুন, যাগি নাইলে কইলাম। মতই, তুমার বাপ মন্তাজে যে কইনা তুমার লাগি দেখছইন, ই বেটিরে আমার আর বিয়া করার দরকার নাই। আল্লায় আমি মনাইর কপালো যে লেবদা লুবদা বউ দিছইন, বিয়া করিয়াও বউরে লইয়া গান গাইমু কিতা জানো নি? নাচ, নাচ, দেখি। দেখতে নি? দেখি। সুহাগ চান, ও ধনি ধনি নাচো তো দেখি, সুহাগ চান, ও ধনি ধনি নাচো তো দেখি, বালা নাচো তো দেখি, বালা নাচো তো দেখি, বালা নাচো তো দেখি, সুহাগ চান। পাগল অই গেল না কিতা? কুন নাচ নাচো? সুহাগ চান, নাচো তো দেখি, নাচ তুই তো নাচ, আমি আমার বাঁচি। এখন একটা ব্যবস্থা অইবো, ব্যবস্থা করি লইমু। বারোইছি যখন এগু জোগাড় করিয়া তো বাড়ি যাইমু, নাইলে নাই। দেখো, বিয়াত মানুষ আগুয়াইয়া যায়, ওই দেখো আমার কেউ নাই, কিন্তু বিয়া শাদি করতাম না। বনাটির ফুয়া না রে, তোর বাপে চার বিয়া, এই তুই বিয়া করতে না, এই বিয়া করতে না। এ রে, মনাই নি? ওই বা। কিতা কররায় ভাতিজা? না, ওই তো বালা আছো? ওই আলহামদুলিল্লাহ বালা। আচ্ছা, তো কছাই, ওই তোর লাখান কারে গাইল্লি গেলি এই রে মনাই? হায় রে বা, কটাইচ্চা, নিজর নসিবরে নিজে গাইল্লিরাম, বুঝছো নি? আমার মরণও আয় না রে বা, কটাইচ্চা, কেনে কও চাই? ই কিতা কস বে? অত সকাল মরি যাইতে কেনে? এখনো তো আসর রক্ত অইলো না। কটাইচ্চা, আসর রক্ত অইলো না মানে কিতা বুঝাইতা চাইলায় তুমি? না, কইরাম, জিন্দেগানির একটা বয়স আর কি। ধরিয়া নেও মনো করো একদিন। তো ই হিসাবে তো তোর যে বয়স দেখিয়ার, এখনো জুয়োর আইছে না, বুঝছস নি? জুয়োরর বাদে মরার চিন্তা কর। চাচা রে বউ, যদি জানতাম ইলান জিন্দেগি আইবো, তাইলে আর দিন দেখলা না, না মনাই, বুঝছো নি? ফজরর আগে মরি গেলা অনে। ওই দেখো, মা নাই, বাপ নাই, এতিম অসহায়। কেউ একটা বিয়াও দিয়া দেয় না, মাতেও না। ও, ও দুঃখে মরতে চাইরে নি? এ রে হুন, ইতা দুঃখে কত হালা, কত হালি। কেউ ফাঁস লাগিয়া, কেউ বিষ খাইয়া মরছইন। ইতা কুত্তা মরা মরিস না হুন। বিয়া যে করতে, কইনা পছন্দ করছস নি? কইনা আছে নি তোর আতো? নাই বা, কইনাও নাই, মাতরাও কেউ নাই। অতার লাগি তো লাড়ার বায় বুঝাইয়া বুড়িস। আচ্ছা, হুন টেনাইর ফুয়া মনাই, এ রে, আমি তোর গার্ডিয়ান অইয়া তোরে বিয়া করাইমু। অইলে একটা শর্ত আছে, মানবে নি? কটাইচ্চা, অত দিন আছলাম লাড়ার বায় বুঝা, বউত দিনে গার্জিয়ান পাইলাম। আগে সালাম করি। বেঁচে থাকো বাবা, বেঁচে থাকো, বেঁচে থাকো। আচ্ছা রে হুনো, আমার লাগি এগু দামান দেখো চাই, বয়স 35 থাকি 36। কার লাগি বা? ও আচ্ছা, আমারে দিয়া অইতো নি বা? আচ্ছা, আচ্ছা, ক চাই তো রাস্তা সরিলে বয়স কত? চাচা, 24 বা বড় জোরে টানিয়া টুনিয়া 25 অইবো। দূর বেটা, আমি তোরে কইলাম 35 বা 36 অইবো। ই টান মারি 24-25 অইলে কিতা লাগি? ইয়া আল্লাহ, বুঝছি, বুড়া কইনা মনে হয়। আচ্ছা, ও আচ্ছা, কইনা কে তে বা? না চাচিরে বিয়া দিলাইরায়? দূর, ও তো রে বাবু, নাই, তুই খালি বেশি মাতস। এই বেটা এবলা, তোর চাচির বয়স 60 অইয়া আছে, ই খবর রাখো নি বে? আহা, আচ্ছা, তে তো দামান্দর বয়স 65 অইতে অইবো বা। দূর বাইলে নরার ফুয়া, তোর চাচির লাগি না, আমার হালির লাগি। হায় রে বা চাচা, তে তো অখান আগে কইতায় বা। তুলনা নি তুমার হালি? ওই, ওই, তুলনা। এ রে, কইনা হিসাবে তাই অতুলনীয়। ও বা, তাইরে নু বিয়া দিলাইলা বা বাক্কা আগে? জামাইয়ে ছাড়ি দিছে। অউ নিয়ত করছি তাইরে বিয়া দিলাইতাম। ইয়ার বাচ্চা চাচা, হ্যাঁ? এত সুন্দর কইনা ই বেবাটিকে ছাড়লো কিলান বা? অত সুন্দর বেটিন মানষে ছাড়ইন নি? হ্যাঁ? আস্তা গাঞ্জুড়ি আছিল বেটা, এর লাগি ছাড়াইয়া আনিলছি। আচ্ছা হুন, এখন দামান আছে নি তোর আতো? কটাই ভাই রে বা, বাইরে কেনে যাইতায় বা? কান্দা কাছা দেখো। কটাই ভাই, ই কিতা কছ এই গুলামর ফুয়া, আমি চাচা বে, মনে কয় ডেম মাল খাইলিছ তে। এই, ডেট দেখিয়া লস না কেনে খরাপর ফুয়া? হায় রে বা ভাইসাব, ইতা গাঁওর সম্পর্কে চাচা ভাতিজা, রক্তর তো আর সম্পর্ক নায়। ও সুডা ভাই, ও টেনাইর ফুয়া মনাই, কিতা কইতায় চাইরায়? একটু ক্লিয়ার করিয়া কইতায় পারবায় নি? ও বা হুনো, আস্তা জীবন ধরিউ দেখিয়া আইলায়, তুমারে রাস্তাঘাটো পাইলে কত সম্মান করি। আমি কিতা খারাপ মানুষ নি বা, কটাই ভাই? না, হি ঠিক আছে, অইলে তোর নু কেউ নাই? কে কইলো বা নাই? তুমার এখান একজন গার্জেন থাকতে, বুঝছো নি, মনাইর আর কেউ লাগে নি? সব ঠিক আছে, অইলে চিন্তা কররাম, বয়সে তো যাইতো নায় রে। কিতা যে করবা কটাই ভাইসাব রে, হুনো, টান মারি আমার বয়স 24 থাকি 36 নিবায় গি, সমস্যা কিতা? মিছা মাততাম নি রে মনা, অউ বয়সে চাচারে দি মিছা মাতাইতায় নি, ঠিক অইবো নি বুঝো? ও বা হুনো, মাতিলাও, মাতিলাও, বালা কামো জুড়া লাগাইতে তুরা মিছা মাতা জায়েজ আছে। হাছা কইরে নি? তুই যখন কইরে, তে এখান বালা কামো লাগিয়া মিছা মাতিলাইমু, তবে ইখান জানিয়া রাখিস, এক মিছা মাতর লগে কিন্তু 10খান মাতা লাগে, ইখান তুমি মানিয়া নিতে অইবো। ভাইসাব রে ভাই, 1000 খান মাতবা মিছা মাত, বুঝছো নি? কুনু সমস্যা নাই, এর বাদেও নিয়ত করছি তুমারে বায়রা বানাইলিতাম। আচ্ছা, তে এক কাম করি, আমি গিয়া আগে বাড়িত মাতি, বুঝছো নি, তোর বিষয়ে। তুই এক কাম কর চাই, হ্যাঁ, অউ আমার মোবাইলর মাঝে তোর নম্বরটা তুলিয়া দে। ওয়া, নম্বর তো মনে হয় ফাউরিলছি। তোর নম্বর বেটা এবলা। তো আমার মনে অইছে, মনে অইছে। হ্যাঁ। 017। তে, ওই সাব, হ্যাঁ? যাই গি? ভাইসাব। আচ্ছা, ওই ভাই। লনু পাল্টাইলাম। ও, আচ্ছা, যাও, হ্যাঁ, যাও। যাই গি? যাও, দেখি মাতিয়া। আচ্ছা। আমি ইলা ইতো পারি। কাম করি। বাড়িত গিয়া ইবা কামনাই যাইবার। বাড়িত গিয়া মাতিলি। কিতা খবর সুন্দরী? এ, ডরাই গেলায় নি? দুলাভাই, তুমি নি? কিতা দুলাভাই? চিন্তা করিও না। মনাই ফুয়াগু, ফুয়া হিসাবে খুব ভালা, বুঝছো নি? তুমার গুরুত্ব বুঝবো। কিন্তু দুলাভাই। কুনু কিন্তু নায়। ছোটবেলা মা বাপ হারাইছে, বুঝছো নি? এক বাপর এক ফুয়া। সম্পদও খারাপ নায়। খালি সম্পদ তো বড় কথা নায় দুলাভাই, বিষয়টা অইছে। কুনু চিন্তা করিও না, আমি তারে সবতা কইছি, সবতা হুনিয়া বুঝিয়া হে রাজি অইছে। দুলাভাই, আমি চিন্তা কররাম, আমি গেলেগি তুমরা কিলা থাকবায়, আমার আফজল কিলা থাকবো? ও আল্লাহ, আমরার কথা চিন্তা করিও না। আর আফজল, আফজলরে দরকার লাগে তুমার অনো নিউগি। এর বাদেও দুলাভাই, তুমি নাইলে না করি দিলাও। হুনো তুলনা, ইলা তুমার লাইফটা চলতো নায় কুমন। আইজ ভাই আছি, কাইল ভাই থাকতাম নায়। ইলা কইও না দুলাভাই, আমার খুব খারাপ লাগে। আমারও তো মা নাই, বাপ নাই, মা বাপর জাগাত তুমরাও তো দুলাভাই। যার তুমি অমত করিও না, দরকার লাগে কয়দিন পরে ভাইয়ে তুমরারে অনো আনিলিমু। কিতা যে কও দুলাভাই, দুইও বইন এক বাড়িত থাকতাম নি? ও সোনা মাই, বিয়ার আগেউ জামাইর ইজ্জতর কথা ভাবাত লাগি গেলায় নি, হে? ও আবার কিতা কও? অইছে বাদ দেও, অইলে কিতা করতাম? ফাইনাল করিলে, নাইলে হাছাউ কিন্তু দরজা লাগাই দিমু। কিতা? এরে জানে মারিলিমু কিন্তু, চিনো তো আমারে। আমারে জানে মারার দরকার নাই, মারতে অইলেও মনাইরে মারো। আমি খুব জলদি মারার একটা ব্যবস্থা করিয়া দিরাম, বুঝছো? যাইতে গেছে বাক্কা। নিশিতে আইও কুলবনে রে ভোমরা, নিশিতে আইও কুলবনে, নিশিতে আইও কুলবনে রে ভোমরা, নিশিতে আইও কুলবনে। ইয়াল্লা, অখন তো দিন নিশি নাই, আসুরা বাইচ্চা। বাপ অইয়াও ঠেকছি, বাবারে এক বিড়ম্বনার মাঝে ফালাইছো, হাঙ্গা বুলে করতা না, বাবায় দরকার লাগলে তিনখান করাইমু রেলগেইট নিয়া। বিঙ্গুল বিঙ্গুল ঘরে বিয়ার সাজন সাজে রে। মতই মিয়া বিয়া শাদি। এই গুলাম বাচ্চা। ও মতই। এই, এই, ও ভূত, ও ভূত, ও ভূত, ও ভূত, চাচি তুলো রে, তোমার কিতা অইছে? বাবাজি, হ্যাঁ? ও মতই, উঠ বে, আমি তোর বাপ, এ রে বাচ্চা। হ্যাঁ? ইয়াল্লা, ইয়াল্লা। আসসালামু আলাইকুম ভাইসাব, আপনে কিতা আজরাইল সাব নি? আস্তাগফিরুল্লাহ, এরে আমি আজরাইল নায়, তোর বাপ বে, ও ভূত, তোমার নেটওয়ার্ক নাই নি? খারুয়াট। ও ভূত, হ্যাঁ? বাপরে দেখিয়া অজ্ঞান অই গেলায়, অখন আবার বাপরে চিনো না, ডাকরায় ভাই। কিতা অইছে, মাথার হার্ডওয়্যার নষ্ট অই গেছে নি? তোমারে চিনছি রে ও, চিনছি। তুমি রিয়াসতুল্লাহ বেটা নানি? ও ভূত, ই কিতা কস বে? রিয়াসতুল্লাহ তো আমার দাদার বাপ বে, হি 30 বছর আগে তোর মেমোরি গেলগি কিলা? না কুন্তায় ভূতে উতে ধরলো? কুল আল্লাহু আহাদ, আল্লাহুস সামাদ, লাম ইয়ালিদ ওয়া লাম ইউলাদ ওয়া লাম ইয়াকুল লাহু কুফুয়ান আহাদ। ও ভূত, সুন্দর করি মাত রে বে এবলা। ও আচ্ছা, ঠিক আছে। শেফ টেফ ফালাইও না। অনে তোমারে কই। ওই দিন রিয়াসতুল্লাহর লগে চলতা। তাইরুল্লাহ আর জহিরুল্লাহ। হেরারে চিনো নি? ইয়া আল্লাহ, হেরা তো মরছইন বে আরো 35 বছর আগে। হেরার মানে বাগনার ঘরর বাগনা না কিতা কইন, তাও ভূত ইবায় যাইস না রে বা, তোর অখন কিতা অইছে না ভঙ্গি ধরলে, গুলাম বাচ্চা দেখি যায় না। সাজি, হুনো, আমারে মেডিকেল যাইতে দেও। আমার বাপ মরার পথর যাত্রী রে বাবা, মরার পথর যাত্রী। বাবায় বেলকিনু বুঝিলাইছি, ও ভূত। হে, তোমার বাপ আরোগু কানো পাইলায়, তোমার বাপ তো আমি, বুঝছো নি? মরার পথর যাত্রী তো অইলায় গি তুমি, বুঝছো নি? অখন বাবায় তোমারে নানি মেডিকেল নিয়া আগে ডাক্তার দেখাইমু, এসএজি করাইয়া, বুঝছো নি? বেইন ঠিক করাইয়া, বুক ঠিক করাইয়া নানি, এর বাদে তোমারে বাবায় আঙ্গা করাইমু। আর যুদিও তুমি বেলকিবাজি ধরছো, বিয়া করো না, নাইলে বাবায় এখান করমু, ঘর তো চলতে অইবো। ও বাবা, তুমি যেন বিয়া করতায়, মাই যেন মনর মাঝে বড় কষ্ট পাইবা রে বাজান, বুঝছো নি? শিখাওরা ফুয়া, হ্যাঁ? অত সময় বাবার গুর্দা একবারে নিয়া হারছিলা বাতাসর লগে, বুঝছো নি? অত সময় তুমি বং ধরছো নায় নি? ও গুলাম বাচ্চা, অখন ই মা, ই বেইনে কাম করে কিলা যে তুমি যে অত সুন্দর করি বাবার লগে বুঝদারি মাত মাতায়, তে কেনে বিয়া করতে না রে? ও বাবা, বাবা, আমারে বিয়া করাইলে তুমি শান্তি নিবা, শান্তি নি, কও চাই। বাবু, তুমি বুঝো না নি, তোমার মা মরার বাদ থাকি আমরা কি অশান্তি করি খাইরাম, বুঝছো নি? উন্দালো আগুন ধরাইতে গেলে গিয়া দুমায় নাকে মুখে, বুঝছো নি, আঙ্গা যায় না। তোমারে তুই সময় কইছি, বাবা এখান বিয়া করিলাই, বুঝছো নি? ঘর তো চলতে অইবো রে বাবু, তুমি ইখান বুঝতায় না নি? ও বাবা, আমি বিয়া করলে তুমি খুব খুশি অইবায়, নায় নি? খুশি। হ্যাঁ? তোমার পছন্দ মতন বিয়া করমু। কানা, লেংড়া, তুই যারে মনে কয় বিয়া করাও। আলহামদুলিল্লাহ, ও চাচা কইরে নি তুই অয়, অয়, বাবারে? অয় বাবা। মায়া দে বাবারে। তুই অতদিন ধরি বাবারে কিতার লাগি হবায় ধরিয়া, হবায় ধরিয়া, বনে জঙ্গলে দৌড়াইয়া বাবারে পেরেশানি করি মারায়, বাবায় তোরে কুরো করি লইয়া যাই। এই ইয়া রে, এই ইয়া, মতই বাবার ফুলে। আইছি তোমরার বাড়ি। তোমরা নয়া বাড়ি দেখবো। তারা আমার বিয়া অইছে না নি এখন? ও তারা বাড়ি। তুই আব্বা রাখবে, তোর নয়া আব্বা আছইন, তোর আম্মা আছইন। তারা না গেছি। আব্বা। ও খালামণি, খালামণি। ও মনাই ভাই। না, না, তুকু। ও কালু। কে? কালু, খালামণি। আসো। কাপেলটা লই আইছি। তবে? তোমার ফুয়ারে লই আইছি। কালু কই? আসো। ও কালু। কিতা করবো? ইদার বাপ জোর, ভালা আছস তুই বেটা? যে আউছি। হ্যাঁ? ইয়ে কে? ইয়ে কে? মাতো না দেখি। ইয়াল্লা রে, তুলা চিনো না নি? না। এ খালামণির ফুয়া গো। এ তুলো না। তোর বইন ফুতিতে কিতা মাতে, আর ওই কে তুই কি আর মাদ্রাসার ছাত্র লইয়া আইছে আমার বাড়িত? এই, ই কার ফুয়া লইয়া আইলে? খালামণি, দেখছো নি তোমার জামাই কিতা কর? আচ্ছা বাবা, তুই মাতিস না। এরে তুমি ইতা কিতা কইরায় উল্টা পাল্টা? আমার ফুয়া তো পাবেল। কিতা কইলে গো? এই, তোর আগে বিয়া অইছে হুনছি, কিন্তু তোর দুলাভাই কটাইয়ে তোর জানুয়ারে আমারে কইলো না, তোর ফুয়াগু আছে। এরে খবিছর ফুয়া মনাই, আমার বাপরে গাইল দিবা না কইলাম, আর নাইলে কামড়াইয়া গুছ খাইলিমু। আফজল, একটু বন্ধ হ তুই। আচ্ছা, আমি তো কিছু বুঝছি না, তুমি আমার ফুয়ারে চিনরায় না, তুমি কিতা কিছু জানো না নি? আমারে তো দুলাভাইয়ে কইছইন তুমি সবটা জানিয়া রাজি অইছো, তে এখন কেনে ইতা কররায়? ই বাপ জরা তাইন কুনতা চিনইন না। এই বেমানো দাঁত কর। তুই উঠিয়া কইরে কিতা তোর দুলাভাইয়ে আমারে উঠিয়া কইছে তোর বাচ্চাগু আছে, আমি আর ইতা কইছে না তোর দুলাভাইয়ে, আমি ইতা জানিও না, বুঝছস? এক কাম কর, তুই যদি আমার বাড়িত থাকতে চাস না নি, তাইলে এই মুহূর্তে এই ফুয়া বিদায় কর, এই ফুয়া বিদায় কর। আমি যদি আগে জানতাম, যদি আগে জানতাম হি বেটার ঘরর ফুয়াগু তোর লগে আছে, তাইলে তো আমি তোরে বিয়া করি না, তোরে বিয়া করি না। ছি, ছি, ছি। তুমি হুনো, আমার কথা হুনো। কিতা হুনতাম? আমি তো জানি না দুলাভাই যে তুমারে ইতা কিচ্ছু কইছইন না। ইখানো আমার কুনু দোষ নাই, আমার নিষ্পাপ বাইচ্চাটা। আমার এতিম বাইচ্চাটা, তার তো কুনু দোষ নাই। তোর নিষ্পাপ বাইচ্চা, তোর অনো ফাটা, তোর দুলাভাইর বাড়িত ফাটা। তুই থাকতি না আমার লগে, আমার লগে থাকতে চাস, ইতা বাইচ্চা কাচ্চা ওরা। বাচ্চা কাচ্চা ওরা 2 দিন বাদে আমার বাচ্চা কাচ্চা অইবো, আমার বাচ্চা কাচ্চা অইবো, ইতা আরো তিন সমস্যা করা। আম্মা, আমি যাইতাম নি? না রে পুত, তুমি কই যাইতায়? তুমার আব্বায় ইতা ঢং করছইন, ইতা ঢং করছইন বাবা। কিতা কইলে? ঢং করছি? এই, তুই আমার হালি লাগস নি? তোর লগে ঢং করতাম? কুনু জাত ঢং উং নাই, তোর অগুরে বার করি দি আমার বাড়ি থাকি, আমার জ্বলের সারা শরীলো, বুঝছস নি? আগে যুদি জানতাম আমি বিয়াও করলাম না নে। বার করি দিলে আমার চকুর সামনে থাকি হরাইলা তোর কেগু, তোর ফুয়া না কিতা চকুর সামনে থাকি হরাইলা না, এক সেট মারমু, দুই আগলা করি ফালাই দিমু। কিয়া মনে, না, না, তুক্ক খালু, ঠান্ডা অই যা। ও খালু, তুমি না নি ইতা করিও না, এগু তিবিল ছাবাল না নি, পারে না, আল্লাহ বেজার অই দিবা। এ বেটা বালিগড়ার ঘর বালিগড়া, তোর বাপ এক বেইমান, তুই আরো বড় বেইমান, তুই ইটা করে তিফিল বাচ্চা রে ভাই। ইগু তিফিল নি? ইগু তুই, তুমরার তিফিল অউক আর শুনো। এই, যা, যা করে বাড়ি যা। তুমি ইতা কিতা কররা? তো কিতা করতাম? আমার কথা হুনো। আমার বাচ্চাটা তো কুনু দুষ করছে না, তুমি মানতায় না আমার বাচ্চাটা। কিলান দুষ করলো না বে? ইগুন তোর ঘরো অইতো না, তাইলে তুই বেঙ্গা লাগে না। তুই লইয়া আইলে হো বেটার ঘরো লইয়া আইয়া আমারে কইলো না, তোর দুলাভাই অন বেল্লারি আমার বাড়িত নে হারাই দিবে। ইতো অইবো। 2 দিন বাদে আমি বাচ্চা কাচ্চা পাইতাম, তখন বাঘ আইবো। আমার কথা হুনো তুমি, আমি কুনু খারাপ কাজ করছি না, কুনু অবৈধ কাজ করছি না। আমার বিয়া অইছিল, আমার তো বৈধ বাচ্চা। আমার এতিম বাচ্চা, আমার কিতা দোষ? ও বইন, হুনো, তুমার বৈধ বাচ্চা হো বেটার লগর নানি, হো বেটার কাছে দেও দিয়া তুমি থাকো। ও খালামণি, এরপরে তোর লগে আর মাততে লাভ নাই। আমরার বাড়ি ভাত নাই নি, আইও আমরা যাই কি? না রে পুত, ইতা কইস না, ইতা পারে না। ইখান আমার জামাইর ঘর, আমি ছাড়িয়া যাইমু কিলা? ওই, কিতা কইলি? জামাইর ঘর? আমি তো অত সময় থাকি তোরে অউ বুঝাইলাম, তুই যেহেতু বুঝছস, এক কাম কর, বালা মুখে অখনো কইরা, বউতারে বিদায় করিলে, অখনো গাঁও থেকে মানষে, আমরার গাঁওর মানষে খবর পাইছে না, যা, বিদায় করিলা। ইতা করিও না তুমি, আমার বাচ্চা আমি কিলা ফালাই দিমু? ও সোনার আল্লাহ গো, বাদে নু আমার এলাকার মানষে উঠিয়া কইবো, মনাইয়ে বিয়া করছে, ও বাদে টেমে এগুলো কে, বুঝছস না, আমার ইজ্জতর উপরে আটু গালি। দিলা, দিলা। আমার বাচ্চা, আমি তো আমার বাচ্চা দিয়া তো আমি নু থাকতাম পারতাম না। পারতে না নি? আমি যেন তে তো যাইতে কি? তে যাইতে কি? ও খালামণি। তুই কিতা আমার ঘর করতে চাস নি? আমি করতে চাই। করতে চাস নি? করতে চাস তো? বাস। উবা করছি। না। উবা। আমার ফুয়ারে তুমি টানিয়া কই লইয়া যাও? তে তোর ফুয়ারে বার করি দে না আমার বাড়ি থাকি। আমি বুঝছি। আমি সবতার বাদেও চাইছিলাম, যেহেতু আমার বিয়া অই গেছে তুমার লগে, তুমি জানিয়া পছন্দ করি আমারে বিয়া করছো, আমি তুমার ঘর করতাম। তুমার বাচ্চা ফালাইয়া নায়, আমার এক বাচ্চার বাদে চাই আমি একটা জীবন কাটাইতাম পারমু, আমার কুনু জামাইর দরকার নাই। যা, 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 জীবন কাটাইলে, জীবন কাটাইলে। বেইমান অকল, বেইমান অকলর লগে সম্পর্ক করাটাও ভুল বে। ইলা যুদি জানতাম তুমরা উবাত বেইমানি করিলিবায়, বুঝছো নি? তাইলে তুমরার মুখেদি চাইলাম না। তুই এক বেইমান, তোর দুলাভাই আরো 14 বেইমান। বরাবর ঘুরি, দরকার লাগলে বিয়া আরো তিনখান করমু। জানোয়ার। না, ওরা যাইতাম, ওরা যাইতাম না। তুই ওর গায়ে মুখে যাইছিস। ওরা যাইতাম। মনাইর বাড়িত ফাটাইলাম যে কুনু বেড়া লাগে নি। না, বেড়া তো লাগার কথা নায়। মনাই ফুয়াগু তো বালা আছে, আশা করি মানিয়া নিবোগি। কিতা অইছে? কিতা টেনশন করো? না, চিন্তা কররাম, আমার আফজলরে দি যে ফাটাইলাম তুলনার ফুয়ার, ইনো কুনু বেড়াও নাই নি লাগে। কেনে? হে তো জাইন্নাউ আমার বইনরে বিয়া করছে। মানে? কিতা অইছে? কইবায় তো। আসলে আফজলর মা, মনাইরে আমি ইখান কইছি না, তুলনার যে এক ফুয়া আছে। ও কিতা কও তুমি? আমি ভুল করিলিছি আফজলরে দি ফাটাইয়া। মনাইয়ে কিতা করবো আমিও চিন্তা কররাম। কিচ্ছু কইছে না, কিচ্ছু করতো না দুলাভাই, খালি আমরারে বার করি দিলাইছে। ই কিতা কও? বার করি দিলাইছে? আবা কটাই বুড়া, তুমি মিছা মাতলায় কেনে? মনাইয়ে আমরারে বেইজ্জত করিয়া বার করি দিতে। ও বেটা আফজল। দুলাভাই, আমি তুমারে বারবার জিকাইছি, মনাইরে তুমি সবটা কইছো নি আমার ব্যাপারে? তুমি আমারে কইছলায় তুমি কইছো। কেনে গো দুলাভাই, কেনে আমারে সর্বনাশ তুমি করলায়? আমি তো মনো করছিলাম গো বইন, বিয়া অইগেলে তুমার মায়া তুমার ফুয়াগুরে মানিয়া নিবোগি। কিন্তু মানিয়া নিছে না দুলাভাই, উল্টা আমার জীবনো তুমি আরেকটা কলঙ্ক লাগাইলে। তুলনা, চিন্তা করিস না বইন, সব ঠিক অইযিবো। কিতা ঠিক অইতো আফা? তান গেছে আমি যুদি বুঝা অই গেছলাম, আমারে আবার কইলা না কেনে? কইলায় না কেনে তুমরা? আমার ফুয়া তো আমি এমনেউ এতিমখানাত দিলাইছি, আমিও যাইতামগি কুনু আশ্রমো। তুলনা, আমারে তুই মাফ করি দিস গো বইন, আমি এক ভুল করিলিছি, বুঝছত নি? আসলে আমি তোর বালা করাত লাগিয়া বিপদি। মিছা মাতিয়া কুনু বালা কাম অয় না দুলাভাই। তুমি কেনে তারে সবটা জানাইয়া এই কাম করলায় না? রাজি না অইলে না অইতো। বেটা যে ফেরত গো খালামণি, দেখো চাইন কি কামটা না করলা। আসলে আয় গো বইন, ঘরো আয়। ও আম্মা, কিতা অইছে গো? কিচ্ছু নায় রে ফুত, মার কপাল জুড়া লাগতে লাগতে আবার ভাঙ্গি গেছে। আরে ভাই পাগল, তুই তারার কথা চিন্তা করিস না, আমরা খেলা যাই, তারা বাঁচাইয়া লাভ নাই। বাজার করি কই যাইতে? আর কইও না রে বা মন্তাজ চাচা। তা কথায় আছে আনি, উনারাইয়া যেবায় যায়, উস্তা বাতাসে তারে পায়। কেনে, কুনটার গাছো ফাড়া উড়া মারছত না কিতা? ও বাবা রে ফুতরে, তুমি আর দালালি গোত্র আগুন দিও না, বুঝছো নি? আচ্ছা, আমি গাছো ফাড়া মারতাম কেনে? হ্যাঁ, গাছো কেনে ফাড়া মারতাম? ইয়া আল্লাহ, আস্তে মাত রে বা, কিতা অইছে সুজা আজা কই দে। আমি কইলাম করি দুষ করলাম, কস তো উনারাইয়া না কিতা কস, আমি তো কই ওতার ওই দুই পরি বালা আর তো রুজত গিয়া, তোর তো আস্তা দিন এক কাম খালি গাউয়ে গাউয়ে। ও বা হুনো, ই দুনিয়ার মানুষ তো বেইমান কেনে? কটাই চাচার লগে সম্পর্ক ফাল্টাইয়া তান হালি বিয়া করলাম আমি, বুঝছো নি? অখন বেটায় আমার কাছে বিয়া দিলো, আমি তো জানি না ই বেটির সাবাল এগু আছে। ও আল্লাহ গো, বিয়ার বাদে দেখা যায় সাবাল এগু, সাবাল এগু তো হেতুকু লুকাইয়া থইছে। বেটা আগে আমারে কইছে না আমার হালির সাবাল আছে, কইছে না, আনা কইয়া আমার টান বিয়া দিছে। ইখান কিতা বালা কাম করছে? ও বাবা রে, তুই কিতা কইন্যা দেখিয়া বিয়া করছত না নি? না আনা দেখিয়া বিয়া করিলছত? তুমার নু মুখর জুর বেশি, তে কইন্যা উইন্যা দেখতে অইলে একটু চউখ দি বালাইলা দেখিও, খালি মুখ দি মাতলে দুনিয়াই চলে না। আরে বা মন্তাজ চাচা, কইনারে আমি দেখিয়া শুনিয়া বালা পাইয়াউ বিয়া করছি, কিন্তু জানি না সাবাল আছে, তারাও আমার লগে বেইমানি করছে, সাবালর কথা কইছে না, বুঝছো নি? ও নাই। চাচা, এখান কথা কই হুনবে নি? আচ্ছা, কও কিতা? অউ যে কইরে যে বালা পাইয়া বিয়া করছত, ও বাবা রে, বালা পাইতে অইলে নানি তার সব দিক বালা পাওয়া লাগে, তার বাদ দিক, দুর্বল দিক, বুঝছো নি? যে যে দিক মনো কইলা তুমি যারতায় পারবা, সব দিক তুমি মানিয়া নিতে অইবো। বুঝছি রে বা মন্তাজ চাচা, ও বা হুনো, বুঝিও তো বিয়া করলাম, কিন্তু ই সাবাল এগু মানিয়া নিতো কে বা? ও বেটা, আইজ যুদি তাই অউ ফুয়া অগু মানিয়া নিতে কি নানি, তে সারা জীবন তোর তুলনায় নানি তোর ভালোবাসার মূল্য দিলো অনে। হ্যাঁ? ইতা কিতা কও বা মন্তাজ চাচা? দেখিস রে, আসলে চাচায় যেখান কইছি তোর ভালার লাগি কইছি, আর তুই যেখান করছত আমার মনে অইলো কাজটা ঠিক করছত না। তাই কি চাচা? বইন, মন খারাপ করিস না, সবটা ঠিক অই যাইবো। আর কিতা ঠিক অইতো আফা? আমার ই পুড়া কপালো আর কুনু কিচ্ছু ঠিক অর না। আমি বুঝি গো আফা, তাইন আমার বালা চাইছইন, এরলাগি তো আমারে বিয়া দিছলা, কিন্তু মিছা মাততে গিয়া আমার সর্বনাশ করি দিছে। কান্দিস না রে বইন, কিতা করবে? কপালো যা আছিল তাউ ঘটছে। আমি না করছিলাম রে গো আফা, তুমরা আমারে বিয়া দিও না, আমার ফুয়াগু লইয়া আমি বাকি জিন্দেগি কাটাই দিতাম পারমু। আমি তো তোরে বিয়া দিতাম আছলাম না, তোর দুলাভাইর ডরে আমি রাজি অইছি। না গো আফা, তুমি যেখান ডরাইরায়, দুলাভাইরে তুমি যেলা বাদ ভাবরায়, দুলাভাই ইলা বাদ নায়। তাইন আমারে লইয়া ঘরো গিয়া আমারে বুঝাইছইন, তুমারে ডর দেখাইছইন যে আমারে লইয়া এক ঘরো হামাই গেছইন, যাতে তুমি রাজি অই যাও। আর আমারে ডর দেখাইছইন, আমি রাজি না অইলে তাইন তুমারে ছাড়ি দিবা, আমারে বিয়া করিলিবা। আমিও রাজি অই গেছি। বুঝছি গো বইন, যা করছইন তোর ভালার লাগি করছইন। আমি জানি আফা, দুলাভাই যা করছইন আমার ভালার লাগিউ করছইন, কিন্তু যুদি আমার ফুয়াগুর কথা তাইন কইলিতা মনাইরে বুঝাইয়া, হয়তো মনাই রাজি অই গেলো অনে, আজকে ই দুর্গতি অইলো অনে না। দ্বিতীয়বার তাইন আমার ই কলঙ্কর দাগ লাগাইলা আফা। আমার যা অইবার অই গেছে আফা। আম্মা, ফুফুরে কইছইন কাইলকে আমি মাদ্রাসাত যাইতাম গি। ওরে ফুত, তুমারে এতিমখানাত দিয়া আম্মাও কুনুখানো যাইমু গি যে আশ্রমো। তে আর কেউর চিন্তার কারণ অইতাম না ফুত, কেউর বুঝ অইতাম না। অইছে, কুনু কান্দিস না, আল্লাহর উপরে ভরসা রাখ। আর আল্লাহর উপরে ভরসা রাখ। যা সর্বনাশ অওয়ার তো অই গেছে আফা। আল্লায় তো মায়া করলা না আমারে। কটাই ভাই, ও কটাই ভাই। এ, মনাই, ও মনাই নি বে? ও, অনো আইবা? ও। কিতা রে, ভালা আছো নি? ওই, আইও ঘরো দি। না, না, ঘরো বইতাম না, অনো বও। কুনু বেইমানর বাড়ি ঘরর ভিতরে বওয়ার পরিবেশ আছে নি বা? ই কিতা কছ রে? মনাই। মনাই, ইলা মাতরায় কেনে তুমি দুলাভাইর লগে? তে আর তুমার দুলাভাইর লগে কিলা মাততাম? তুমার যে ফুয়াগু আছইন, জিগাও তারে। হে আমারে কইছইন নি? ও মনাই, তুই নু আমারে কইয়া দিলে, অনুমতি দিলে। দরকার লাগে 1000 খান মিছা মাততাম। আমি তো মিছা মাতছি না, এখান কথা লুকাইছি। কেনে লুকাইতায় মিয়া তুমি? তুমার বিবেকে দিল কিলান? ইলান একটা সত্যি কথা তুমি লুকাইতায়? আমার ভুল অই গেছে রে ভাই, আল্লাহর ওয়াস্তে আমারে মাফ করি দে। আমার ভুলর দায় আমার বইন গুতারে তুই লগ ছাড়িস না। ওবা মনাই ভাই, তুক্ক খালু, ও খালু, আমার কল্যাণ নিতে বালা, তুমি রাজি অই যাও। হুনো রে ভাই, ভুল তো মানষেও করে। আফারে গো, তুমি অফ যাও। ওবা কটাই ভাই, তুমি দেখি মাতো না, কিতা অইছে? ও মনাই, আমার আর কুনতা কওয়ার নাই রে ভাই। তুই যে শাস্তি দিবে, আমি মানিয়া নিমু। কটাই ভাই, তুমি কিলান ভাবলায় রে বা, আমি তুলনা লগ ছাড়ি দিমু? আমি তাইরে বালা পাইয়া বিয়া করছি বা, আমি তাইর সব দিক বালা পাইমু। ই কিতা কস? হাছা কইলি? হ্যাঁ? কটাই ভাই, তুমি তো জানো বা আমার কেউ নাই। তুমাতানরে পাইয়া, তুলনারে পাইয়া, আমি সব পাইছি রে বা দুনিয়াত। তুমাতানরে আমি কিলান ছাড়িয়া যাইমু গি রে বা? আল্লায় তোর বালা করবো রে ভাই। সব সময় তুমরার লাগি ভাইর দোয়া আছে। হায় রে বা কটাই ভাই, বায়রারে কিলান মাতাইন, অখান তো এখন পর্যন্ত হিকলা না। ও বাবিল, আয় রে পুত, আব্বার গেছে আয়। আব্বা? কেনে তুলো না? তুমার ফুয়া ইগু আমার ফুয়া নায় নি? আরে পুত, আয়। ও মনাই, আস্তা জীবনকুর লাগি ভাইরে ঋণী করিলে। হায় রে বা কটাই ভাই, মনাই নায়, বায়রা কও। ওই, বায়রা।